안녕하세요. 시와 삶의 이야기 오늘도 함께 해주세요. 수라, 백석. 거미 새끼 하나 방바닥에 나린 것을 나는 아무 생각 없이 문 밖으로 쓸어버린다. 차디찬 밤이다. 어니젠가 새끼 거미 쓸려나간 곳에 큰 거미가 왔다. 나는 가슴이 짜릿한다. 나는 또 큰 거미를 쓸어 문 밖으로 버리며 찬바퀴라도 새끼 있는 대로 가라고 하며 서러워한다. 이렇게 해서 아린 가슴이 싹기도 전이다. 어디서 좁쌀알 만한 알에서 가재에 깨인 듯한 발이 채 서지도 못한 무척 작은 새끼 거미가 이번엔 큰 거미 없어진 곳으로 와서 아물거린다. 나는 가슴이 메이는 듯하다. 내 손에 오르기라도 하라고 나는 손을 내어미나 분명히 울고불고 할 이 작은 것은 나를 무서이 달아나 버리며 나를 서럽게 한다. 나는 이 작은 것을 고이 부드러운 종이에 받아 또 문 밖으로 버리며 이것의 엄마와 누나나 형이 가까이 이것에 걱정을 하며 있다가 쉬이 만나기나 했으면 좋으련만 하고 슬퍼한다. 어색한 만남. 항암 46차. 하고 많은 만남 중에 의사와 환자의 만남도 그중 하나다. 무슨 말을 할까? 무슨 죄 지은 사람처럼 고개를 늘어뜨리고 처분을 기다리는 심정. 그것도 소화불량이나 감기 정도가 아니면 어쩔 수 없는 갑을의 관계다. 따지고 보면 내가 고객이니 갑이어야 마땅하지만 주객전도란 바로 이곳을 말한다. 마우스 휠을 몇 번 드르륵 드르륵 거리더니 한 마리 툭 던진다. 2주일 후에 뵙죠. 메마른 이 한 마리가 환자에게 어떤 영향을 미칠까는 생각 밖이다. 하기야 자기가 해줄 수 있는 얘기가 있기는 할까? 모르긴 쟤나 내나 마찬가지일 텐데 쳇 하면서 일어선다. 2시간을 기다려 너무 허무하다. 진료실 밖은 여전히 붐빈다. 그 메마른 한마디에 목맨 군상들. 누가 아프라고 했니? 모두가 자업자득인 거야. 누구에게라 할 것도 없이 툭 튀어나온 말이다. 때마침 톡이 왔다. 아프리카 사람 후원의 미사 후 뒤풀이 광경의 사진이다. 사진 속엔 하나같이 잊을 수 없는 보고 싶은 얼굴들이 보인다. 환하게 건강하게 웃는 얼굴로 모두 나를 보는 듯하다. 여느 때 같으면 나도 저 자리에 한 자리 기어 웃고 있겠지. 오늘따라 내가 끼일 자리는 없다. 아무리 찾아봐도 빈자리는 보이지 않는다. 그렇지, 언감생심 내가 저 자리에 어떻게 끼어. 나도 참 선하게 살고 착하게 행동하고
욕먹지 않고 살려고 노력했었는데 그렇게 살아왔는데 어쩌다 선한 마음 착한 생각 모두 조금씩 사라지고 송곳 끝처럼 뾰족한 질투의 끝이 내 온몸에 상체기를 남기는 것 같다. 미창 두꺼운 운동화를 신고 송곳 같은 질투심을 밟아 짓이기고 싶다. 도로 나로 돌아가기 위한 발버둥이다. 그래야 사진 속 말석이라도 허락받을 수 있을 것 같은 기대감일 뿐. 사랑하는 민재가 기다리는 집으로 돌아오는 길, 머릿속을 맴도는 오늘 신부님 안수를 못 받았구나. 안수라도 받았으면 좋았을 텐데 한 달을 기다려야 하나. 악인은 꾸기만 하고 갚지 않으나 의인은 너그럽게 베푼다. 그분의 복을 받은 이들은 땅을 차지하고 그분의 저주를 받은 자들은 뿌리째 뽑히리라. 주님께서는 사람의 발걸음을 굳건히 하시며 그의 길을 마음에 들어 하시리라. 그는 비틀거려도 쓰러지지 않으리니 주님께서 그의 손을 잡아주시기 때문이다. 어리던 내가 이제 늙었는데 의인이 버림을 받음도 그 자손이 빵을 구걸함도 보지 못하였다. 그는 늘 너그럽게 빌려주어 그 자손이 복을 받는다. 너는 악을 피하고 선을 행하여라. 그러면 길이 살리라. 주님께서는 올바른 것을 사랑하시고 당신께 충실한 이들을 버리지 않으신다. 그들은 영원히 보호를 받지만 악인들의 자손은 뿌리째 뽑히리라. 의인들은 땅을 차지하여 언제까지나 그 위에 살리라. 의인의 입은 지혜를 자아내고 그의 혀는 올바른 것을 말한다. 자기 하느님의 가르침이 그의 마음에 있어 그 걸음이 흔들리지 않는다. 악인은 의인을 엿보며 그를 죽이려 꾀하지만 주님께서는 그를 그 손에 버려두지 않으시고 심판 때에 그를 단죄하지 않으시리라. 너는 주님께 바라고 그분의 길을 따라라. 그분께서 너를 들어올려 땅을 차지하게 하시고 너는 악인들이 뿌리째 뽑힘을 즐거이 보리라. 나는 악인이 폭력을 휘두르며 푸른 올개수처럼 뻗어감을 보았다. 그러나 그는 지나자마자 이내 사라져 나 그를 찾아보았으나 눈에 띄지 않았다. 흠없는 이를 지켜보고 올곧은 이를 살펴보아라. 평화로운 이에게는 후손이 이어지리라. 죄인들은 모두 멸망하고 악인들의 후손은 뿌리째 뽑히리라. 의인들의 구원은 주님에게서 오고 그분께서는 곤경의 때에 그들의 피신처가 되어주신다. 주님께서 그들을 도와 구하시고 악인들에게서 빼내어 구원하시니 그분께 몸을 피한 까닭이다. 오늘도 함께해 주신 여러분 감사합니다.